আচ্ছা। আচ্ছা, তার বাদে? ও দিল্লে ডিঙ্গা মারিয়া গিয়া 3 কাঠি জাগা পাইছে। আইন, আইন। কইলা রে, এখন কুনবায় যাই? ও যাই, এক কাম করি। ও যাই। অনো ডিঙ্গা বন্ধ করি। আইন, আইন। বন্ধ করিয়া না, একটা নাস্তা টাস্তা করিয়া, বুদ্ধি পরামর্শ করি, যেটা করি করি। আইন, আইন। হ্যাঁ? অয়, আইন। ও ডিঙ্গা বন্ধন করিয়া, হউ যে হতো খাইবার চিড়া লইছিলা। আচ্ছা। ও চিড়ার গাইট খুলিছে। খুলিয়া খাইতরা, খাইয়া খাইয়া বুদ্ধি করতরা, এক ভাই, এক ভাই, একবার বাইরে। ও যাই। আমরা তো একবার, এখন আইলাম এক গাঙ্গে। এক গাঙ্গে। এখন আইয়া পড়ি গেছি তিন গাঙ্গর মুখো। আচ্ছা, আচ্ছা। এখন আমরা যদি এক বায় যাই, তিন বায়, এক বায় খবর পাই। এক মুল্লুকর খবর পাই। হয়। আর যদি তিন বায় যাই গিয়া, তে তিন মুল্লুকর তিন মুল্লুকর খবর এক লগে পাই। হয়। এক কাম করি, চলো আমরা ওগুলা ফালা পাঠিয়ে যাই গিয়া। হাসানি। আরে ভাই, কইলো রে, হেই। ও যাই। এখন ওবায় এগু, ওবায় এগু, ওবায় এগু গেলাম। আই না। ঘুরিয়া সে কুনবালা আইবো, কিলা যাইবো? ও তো আইয়া অনো উবাইলা। বড় যে কইলে, এই অত আগুয়ামি করস নি। আচ্ছা। হ্যাঁ? যেগু আগে আইবো, আইয়া যে সময় দেখবো, হি তগু নাই, হে অনো উবাত থাকবো। হয়, হয়। পরে যেগু আইবো, আইয়া এগুরে পাইবো, আরগু নাই, হে উবাত থাকবো। হয়। যে সময় আমরা তিনগু আইয়া জমা অইবো, আমরা বনি শেষ। ও এক লগে গেলাম গা। ও বাড়ি দিয়ে থাকি। আচ্ছা। ও অইলো আমরার আলোচনা। হয়। ও সিধা ওরা খাইয়া খাইয়া ওটা মাত কথা করিয়া, কইলা তে একটু খেয়ে কুনবায় যাইতাম। বড়গু শিয়ান তো। আচ্ছা। মনে করছে রে, যদি আমি ইতায় পারলো, আমি পারলাম, পারলাম, আমার কিভাবে একটা জায়গা দিয়ে। তে আমি আমার বাড়ি যাই। আমি আগে বাড়ি যাই। আচ্ছা, আচ্ছা। কইলো বা দেখুন দিন। ও যাই। তুমি আবার এই ভাইয়া লার্সিং বুঝা নিবি। আচ্ছা, আচ্ছা। হ্যাঁ? আচ্ছা। আর ও বেটা দিলে মন্ত্র বুঝা নিবি। আই নাই। আর আমি বাটি বড় করবা। তুমি বাটি তাই? ওই, ওই। বাবা লাগলো না এইবার। না, না, বাবা। পাইলাম না। ওই। আর 2 নম্বর মাছ তুই তো কিতা জানো নি? ও। নামার দেশো যাইমু, নামার দেশো হরু মানুষর, হরু মানুষর ফুড়িন সুন্দর থাকইন। হাসানি। আমি গেলেও খাট্টা লাগাই দিমু। হ্যাঁ? মাইর গেছে বালা অইমু আমি। হাসাও করো। ওই ও। আচ্ছা, আচ্ছা। ও, হরু বাটিয়া। আচ্ছা। তিনো ভাই, তিন ভাই রওনা দিলা। আচ্ছা। এ থাক, সে থাক ভাই, করম কপালে, আর তিন মুল্লুকো যাইতাম নি এখন। এমন সময় খালি। এ? এমন সময় খালি। ও, তিনো ভাই এ। আচ্ছা। ডিঙ্গা ছাড়ি দিলা। ছাড়িয়া যাতে রওনা, বড় ভাই, মাইজলা ভাই আর হরু ভাই, এটা দুই ভাই। আচ্ছা। আর বড় ভাই ওগু দাদি নামা ভাই। আচ্ছা। যে থাক, সে থাক রে ভাই, করম কপালে, আর বড় ভাইয়ের কথা এবার। শুনো মন দিয়া। আর দিন যায় ডিঙ্গা মারি রে বাদশা, কি না কাম করে রা, জগাই চাচার ঘাটো গিয়া বুঝি। লাগছে দেখিবারে। গিয়া দেখে জগাই চাচায়। আচ্ছা। গোসল করে। হাসানি। কইলো বা জগাই চাচা। ও যাই। আর কুত্তা ভাই তো তানি উড়াত পানি ডুব দে রে। হ্যাঁ? হ্যাঁ? তে তোর মন গানত তাম। আমি তোর বাতি যাইছি কিতার লাগি জানোস না নি? না, না। হ্যাঁ? না, না। তুই জগাই চা। ও যাই। ও দেশে এক আধগু কইনা পাইমুনি। এক কইনা? এ, ওই, ওই। হাজার হাজার কইনা বিয়া অইতরা, তোর ঘর নি এক কইনা। ইতা কিতা মাতে রে? ওই গো লাগে তোর। ও আচ্ছা। হ্যাঁ। তুই এগুর লাগি আইছো তুই? হয়, হয়। নামার ঘাটো যা এক দুবা বেটায় কাপড় ধর। তার পুরা এক হাতাল বান্ধি। এক হাতাল বান্ধি তুই। হাসানি। ওরে বেটা বাধা। এ? আমি গরু না বাতাইছি না। তে কিতা? হাতালো গরু থাকুন। বিলাই বেটা হুনরি। কিতা হুনতাম? ও আমার ছোট বড়ুয়া বা শটের চামড়া টুট তেড়া ছুটি। আচ্ছা, মাত্র রেড়ে দি মরু কামাই। কইতাম আসলে রে বেটা, এক গর ফুড়িন তার। আচ্ছা। কই দিছি এক হাতাল। আচ্ছা। ও ভাই সাহেব। ও ভাই। এক পাল ফুড়িন ইগুরে গুতাও বিয়া দিছে না। হাসাও করিন। আর তুমি এক পাইকার আইছো দেখিয়া। আচ্ছা। ও উয়া মাই আমি কইতাম আসলাম ওখান কইছি, ওখান তুমি বুঝা করিস না যা। কইতাম তাই কইছি বেতায়। বেতায় কইছি। আচ্ছা। ই কথা শুনিয়া বাদশায় খুশি হইয়া দিল ডিঙ্গা ছাড়িয়া। আচ্ছা। ডিঙ্গা ছাড়ি দিছে রে ভাই বাটির দেশের মাঝে, যাই দেশের, বাটির দেশের মাঝে। আর আমার ঘাটো গিয়া দেখে। এমন সমর কালে। আর দুফা বেটায় কাপড় কাচে। এমন সমর কালে। কইল রে, ও ওগু মনে হয়। ওগুনি গীতানি। হ্যাঁ? হয়, হয়। তে কাম করি। ও যায়। ইয়ো করিলে। জিগাই দিতাম। জিগাই দিতাম, ডিঙ্গা বান্ধি দিতাম। হয়। ও ডিঙ্গা বন্ধন করছে রে বাদশায়, কি বলিতাম খারে, আর দুফা বেটা দারো গেছে গিয়া। এমন সমর কালে। কইল রে বেটা, দুফা বেটা। ও যায়। বাদশার লগে বিয়া না করতি। হইল রে বেটা, বাদশার লগে হইলে না, তোর লগে করতাম নি। দুই বেটা বিয়ান ভাই। কিতা? আমিও তো এক বাদশারই। হাসানি? হয়। ও, যেমনে কইছে। হ্যাঁ। হ্যাঁ? যেমনে কেন হইছে, বলে, হ্যাঁ। বাদশা চূড়া উবাও। কেনে? আমার চূড়া কাম আছে। কোন কাম? হ্যাঁ? কোন কাম? ও কইয়াও গিয়া। কইল বা হুন। ক। বিয়া ইয়ালা তো করতাম ঠিক। হাই নাই। আমার তো এক কথা। কথা। যে তুই তো বিয়া ইয়ালা করতে উছলি গেছো। হাই নাই। আমার এখন মাত আছে, ইখান জানোস নি? না, না। আমার গেছে একটা মরিচ আছে। আচ্ছা। নিকুতা মরিচ। আচ্ছা। তোর ফুড়িন যত সুন্দর থাকুক না কেন, মরিচর লাখান যদি নিকুতা হয় না। তে তো বিয়া নাই। বিয়া নাই। হইছে রে বেটা, কিতা মাতেরি? এ? তোর মরিচ গুঁড়ো হরাইয়া তো। আমার মাইজলা ফুড়ি লিলিমা লেবু। হ্যাঁ। ইগুরে দেখলে দেখলে এক। হায় হায়। এ? হায় না হায়। ইলা বাসা। যে করে আল্লাহ। ইলা তো তুই বস। এ দেখি নিতাম গিয়া। হাসাও করি। হায়। আচ্ছা, আচ্ছা। ও কইল রে, বাদশায় যদি হুনে হরমুড়ি এক কারবার। কারবার। তে করতো আসলো বিয়াইয়ালা। ইতাও করতো না। এক কাম করি। কিতা করতাম? বাদশার লগে বিয়াইয়ালা করলে ইতা দেখি তা করতাম, পুলিশর বউ করবে, আর দেশর বউ বলো। আচ্ছা। কাপড় দি কিতা করতাম? মাঝখান ছাড়ি দিতে পারলে দেবা করে। ও নিচে ছাড়িয়া মাঝে সারা বর্ষে খোড়া জোর থাকারি। আই নাই। আর দিছে মাঝখানকে দি ছাড়িয়া। আচ্ছা, আচ্ছা। আসলো নেউড়ি গুলা। আচ্ছা। আর পাগলার মতো দৌড়াইয়া যা। হাসানি। ওই, ওই। আচ্ছা। ও কইল রে, এক কাম কর, চলো। হ্যাঁ? আচ্ছা। যে দাও, সে দাও, রে ভাই, করো, মো, হো, ভালে, আর কইনা দেখা যার কি বাদশা। এমন সমর কালে। আর কত কান্দে, ইমা তো উঠিছে, কাম করছো। এমন সমর কালে। দুবাই উঠিয়া কইল, "বা, বাদশা বেটা, ও যাই। তুমি তুরা করে আবার আমি তুরা আগে।" কেনে বা? কিলা বা চাও? কিতা হইছে? আমার বউ ইগুর কাপড় চোপড় ঠিক আছে নি না নি? আচ্ছা। আর তুমি যদি গিয়া দেখো বেপরদায় উকা, আচ্ছা। তে নিতে আসলো ফুড়ি কিবা নাও নিতে পারে। তোর বউ ইগু কাপড় পিন্দে না? এই বেটা, কাপড় পিন্দিব না, না, হ্যাঁ। কাপড় পিন্দি। আচ্ছা। হে? দাদা দে। ও ভাই সাহেব, এই যে গরমর সিজন, I নাই। এই সিজনে ভাত রান্ধে গিয়া খাটলর তলে বইছে। আই নাই। আটুর উপরে কাপড় আছে কি না? আই নাই, মাথা তো কেউ কাপড় দিছে না। হ্যাঁ? হ্যাঁ? মাথা যাও দূরের কথা। আচ্ছা। আটুর উপরেও আছে কি না? তে এক কাম করি। তুন তুরা করে থাক, আমি যে পর্দা করিলাই। হাসানি। ওই, ওই। আচ্ছা, আচ্ছা। কইল রে, আমার তো ফুড়ির দরকার, বুড়ি কি কিতা করে? আই নাই। তার বুঝা সাতা করে। বুঝা সাতা করে। কইল, "আচ্ছা বা, আমি উবাত আছি, তুই যা।" যা, যা। আরো কতক্ষণ গেছে গিয়া কইছে, "রে, করিমউদ্দিনর মা বাড়িত নি?" বাড়িত না রে, বাড়িত নি। তুই বেটি বিয়াম দান। হ্যাঁ? মনে মজার কুন্তা মানুষ না নি? হ্যাঁ রে। আমার লগে মানুষ দেখোস না নি? মানুষ? ওই। তে আমি গরু নি কুনু? এই, ইতা কি জাত মানুষ বুঝছস না নি? না। ইগু বিয়ার মাতে আইছে। হাসানি। তোর এটা মাত শুনলে নিবো নি? তে কিতা কইতা? যা করি করে ফেলাই তুই আইছি। আমি তো বাড়ির মানুষ, বাড়িত মনে খানো যাইনি। তখন তো বুঝাইয়া কইতে আমারে। সে তো আইয়া আছি আমি তো ঠিক আছে তলে। আইয়া ডাকিছো কিলা? হ্যাঁ? শুন। ক। বুড়ি নি কুনু খানো গেছে? ইটা তো কুম্বাই কুম্বাই ফাঁকাইতরা। এই বেটি, ইটা শুনাইছ না মানষরে। এ। ইটা বাসা। কিতা হইছে? আসরর সময় আসলো, তুই ওর নামাজ পড়িয়া। আই ও না। না কো। হ্যাঁ? জোহরর নামাজ পড়িয়া খানি টানি খাইয়া ওবা ওবা কুম্বাই গেছে। হাসানি। ওই। আচ্ছা, ওই তো আসরত লাগছে। ওই, ওই। ওইটা জোহর ন। ওই বা। আল্লাহ বুড়বো আমার যা তো বল। হ্যাঁ, বল। হুন। বল। ও, ওখানে ফুড়ি নেবুন তোরে ডাক দে। ডাক দিলাম। ওই যে ওখানে রে, ইনা বিনা মিনা জিনা রিনা সিনা কইয়া তাই শুরু করছে ডাকা। সারারে ডাকি দে। আয়, আয়। আচ্ছা, আচ্ছা। ডাকিতে সাইরা বা তাই শুরু হইছে উড়ু দে। উ, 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 শুরু হইছে উড়ু। আচ্ছা। হ্যাঁ? আয়, আয়। ও উড়ু দিয়া আইয়া পৌঁছিস ওই। আচ্ছা। পৌঁছি আইলে কইলো, "জলদি সাজাও। সাজাও রে বেটি জলদি।" আচ্ছা। আজ কুমিল্লার ভাইকার খাইছি, যাও। ওই যে এক কাম করো। হ্যাঁ? ওই যে কিতা ওই আলতা, এই বুড়ু, এই সেই কিতা আরো। কথা লাগাইছা? এই, কথা লাগাইলো দিন আবার হইছে নি? তে কাম কর। একটু ফাউন্ডেশন, ফাউন্ডেশন আরো কিতা কই? আচ্ছা, আচ্ছা। এই, এই, না, না, আমি ঘুম। কথা লাগাইছা নি? ওই, ওই। আর লগে তুমি তোরা লাগাই। ও, মেকআপ লাগাইতা। আচ্ছা, আচ্ছা। সে তো ওকে পছন্দ করতো। আই নাই। ওটা লাগাইয়া সাজি যাও তোমরা। আর লগে তুই না রাজি। আর কইলো তো বুড়ি। ও। তুই না সাজাস না তাড়াতাড়ি। কেনে? এ? আমি কিতা লাগি সাজিতাম? জানো তো নি? না। এই বেটি বেটি। কিতা হইছে? যদি বাদশায় ফুড়িন পছন্দ লাগে, আচ্ছা। তে তো করবো বিয়া ইয়ালা। আর? আর যদি বুড়ি পছন্দ লাগে, তে তো হতনা আলা কইলি না। হতনা আলা। হাসানি। ওই, ওই। তোমার কারবার তো মাতিতে। মোটামুটি বাদশা ছাড়ি দাও না। হাসানি। আচ্ছা, আচ্ছা। ও কইলো রে, ই বেলুন তো বেটা আমি এক বিপদে পড়ছি। I, I. হ্যাঁ? ওই, ওই। ও স্যার, বুড়ি দেখাত বেটি আইছে। হে ভাই, আমি সাজিতাম। সাজিতাম। তে এক কাম করি। কিতা কথা? আমি শালি বালি যেটা মুখো লাগাই দিই, যাতে ও পছন্দ হয়। আই নাই। হ্যাঁ? ও বিয়া দিছে লাগাই গিয়া। ও উন্দালো বিয়া লাগাইছে, শালি কইলার ফুটতে তাকিয়া। দূর, দূর, কিতা করে দি? তসলার ফুটতে তাকি না নি? তসলা। ও, ওই যেটা তসলা কই দিছি, কইলার ফুটতে না নি? আচ্ছা, আচ্ছা। এলে বাসা? হ্যাঁ, কও। ও লাগাইয়া আইয়া বইছে। আচ্ছা। হ্যাঁ, বেটি। ইটা কিতা লাগাইছো? হইলে ও বাসা। এ? ইটা কিতা লাগাইছি না? ও ভাই সাব, হ্যাঁ। ইগু নুয়া একটা মেকআপ আইছে। হাসানি। ও ভাই, এই যে তার সে করতে ভাই, গরম হোক, আমার আর কই না দেখিলাই তো এবার। আল্লাহ যেবা করি। ও সাজিয়া দাইনি, রবের তাই অফেটা বইছই। আচ্ছা। হ্যাঁ? হয়, হয়। টান দিয়া বইছে রে মরিচ বাদশায় হাতের বরাবরে। আর ওই লুলি তাই খাওয়াই লুলি দেখেন। আমি তো ইখান আর জিকাইছি না। আগুয়া লুলি, ভাড়া লুলি, এবার কিতা কর? জানোস না নি? না। বিদে পয়সা। কিতা? মাথার চুল থাকি পাওর তলা পর্যন্ত দেখে। ইখানে আবার কোন ভাষাতে আগুয়া লুলি, ভাড়া লুলি? ও, বুঝ লাগু। হাছা নি? তল থাকি উপর দেখা। ও, আচ্ছা, আচ্ছা। হ্যাঁ। ও, দেখি রে, দেখাদেখি করতে করতে দেখে রে। ইগুর দাঁত ফাঁক, হগুর নাক তেড়া, হগুর কান তেড়া, হগুর অইল পুরা লম্বা, হগুর মন পুরা লম্বা, হগুর চুল পাকনা, হগুর কান তেড়া, হগুর অতা, হগুর অতা। হাছা নি? এ কুতাও নিকুত নাই। হইলে বাবা, যা দুবা। হ্যাঁ। তোর ইটা অইতো না। কেনে? তোর ইটা সারা খালি জ্বর, খুদ বাড়ি গেছে। খুদ বাড়ি গেছে? অয় আর। বিদে ইটা কিতা মাতে রে? হইলে বাবা দেখ। হ্যাঁ? তোর এগুর অইনা গুড়া বেকা, আর এগুর গগুড়া লম্বা, আর এগুর সুবন গুড়া বাটি। আচ্ছা, ও। অয়, অয়। তবে একটা মাত আছে। কিতা আছে? তোর মাইজলা ফুড়ি যেগু কইছিলে যে। আচ্ছা, আচ্ছা। ওগুরে আরো একবারটা দেখি দে। দেখছি। হয়, হয়। আচ্ছা, দেখ। ও গিয়া দেখছে রে, দেখিয়া বালা করে দেখলো না, ঠিক আছে, ও তো পছন্দর মতো অইছে। চাইয়া দেখে রে, কোটার তলে তিলর দাগ। আচ্ছা, আচ্ছা। হ্যাঁ? আরে, আমার তো মরিচো তিল নাই। তিল নাই? হায়। তো অইতো না। অইতো না। কইলো বা হুন। কিতা অইছে? তোর ফুড়ি ইগুরো কোটার তলে তিলর দাগ, ইগু অইতো না। ইগু অইতো না। কইলো রে, ফুড়ি জন্ম দিয়া বেটা বিয়ার না কইছে রে, আইজ তোরে কইনা দেখাইয়া। আচ্ছা, আচ্ছা। তিলর দাগ দেখলাম না, তুই কিলা দেখলি? তুই কিলা দেখলি রে? হ্যাঁ? হয়, হয়। বিলো বাসা, হ। আইজ নিরলে তোর বউরে জিগাইস। ইনো তিলর দাগ কিলা অইলো, তে কইয়া দিব। হ্যাঁ? হয়, হয়। যাও তবে এইসব কথা অন্তরেতে ভরা, আর হুরু ভাইয়ের কথা এবার শুনো মন দিয়া। আর দিন রাইত ডিঙ্গা মারি রে বাদশা, কিনা খান করে আর 6 মাস পুরা অই গেছে গিয়া। এমন সমর কালে। আর যখন 6 মাস পুরা অইতে রে বাদশা, কিনা খান করতে আর জামশেদ বাদশার দেশো গেছে। কি বলিতাম কারে? আর জামশেদ বাদশার দেশো গিয়া রে বাদশা নজর করিছা। আরে মনে সান্ডিল বান্ডিল ঘাট দেখি। বলছে হায় রে হায়। কইলো রে। কিতা অইছে? ই ঘাটে কয় কোন বাদশার ঘাট? হাছা নি? হয়, হয়। অইতেও পারে। হ্যাঁ? হয়, হয়। এক কাম করতাম। কিতা করতাম? ডিঙ্গা অনো বান্ধি নিতাম। বান্ধি নাই। যদি বালা মানুষর ঘাট অইতে তো ইয়ো অইল, থাকলাম অনো। হয়, হয়। আর না অইলে সরি গেলাম। আবার ছাড়ি দিলাম। আচ্ছা, আচ্ছা। ও ডিঙ্গা বান্ধিছে, বান্ধিয়া উঠিছে পারো। উস পারো উঠিয়া দে, নদীর পারে উঠিয়া রে বাদশায় নজর করি চায়। আরে মনে ফুল বাগিচা দেখি। বলছে হায় রে হায়। কইল রে, ইটা কি জাত ফুল বাগিচা, অত সুন্দর। হয়, হয়। এই ফুল বাগিচায় বুঝা যায় ইখান বাদশার। বাদশার মনে হয়। ফুল বাগিচা। হয়। হ্যাঁ? ও চাইতে চাইতে দেখে রে বাবা, এমন এক রূপসী মাইয়া। আচ্ছা। ফুল বাগিচার মাঝে বেড়া। আচ্ছা। হ্যাঁ? হয়, হয়। ও কইল রে, এইগু বাদশার ফুড়ি। বাদশার ফুড়ি। কইল, এই বাড়িত গিয়া কিতা করতাম, অনো দেখিলি। অনো দেখতাম। টান দিয়া লইছে রে মরিচ বাদশায় হাতের বরাবরে, আর মরিচের পানে চায় রে বাদশায়। এমন সময় খালি কইনার পানে চায়। চাইতে চাইতে দেখে রে, যেমন যাবি তেমন ভেনা। আর যেমন কইনা তেমন মরিচ। কইছে মিলি গেছে কারবার। হ্যাঁ? অই গেছে। কইল রে। এর কুতো তত লওয়া লাগবো কার কিতা? আই নাই। কেউরে রে পায় না জিগাইতে পারে না, চুড়ি দেখিলে জিগাইতো। আই নাই। এর মাঝে দেখে এক সাইনবোর্ড মারিয়া রাখা ফুল বাগিচার। আচ্ছা। কইল, আমার লেখা আছে, আমার নাম জমশেদ বাদশা। আচ্ছা। আমার আছে এক রূপসী মাইয়া। আচ্ছা। রঙের রূপসী, বিশ্ব সুন্দরী, এমন কোন পুরুষ পাইলে আমি তার কাছে বিয়া দিব। আচ্ছা। কইল রে, অত অই গেছে, হে অত প্রস্তাব রাখিয়া লেখিয়া। হয়, হয়। তে তো ইনো যাইতে অসুবিধা নাই। না, না। ও ডিঙ্গা বান্ধা রইছে, গেছে বাদশার। গিয়া বাদশার গেইটো ও আমার ছোট মার তো আসলো। খুশির ডঙ্কাত মারি মারিয়া বইছে রনর ডঙ্কাত বাড়ি। আচ্ছা, আচ্ছা। হ্যাঁ? হয়, হয়। রনর ডঙ্কাত বাড়ি মারিয়া বাদশায় কইল, "ই কি জাত কঠিন গলি মাইলো?" আই নাই। চিঠিপত্র কুন্তা দিছে না, আইছে আমার লগে যুদ্ধ করতে। আই নাই। বাদশায় কইল, "তার জন্য সামন্তরে জলদি সাজো।" জলদি সাজো। ইগে যখন আনা কইয়া ডঙ্কাত বাড়ি মারিছে, আবার হামাই দিব ওয়াল বাড়িয়া। হয়, হয়। হ্যাঁ? হয়। ও সাজিয়া গিয়া আস্তে আস্তে চাইয়া দেখো, একটা আটু গেলা দি বইছে। আচ্ছা। হ্যাঁ? আচ্ছা, আচ্ছা। কইল রে বেটা, ও কোন রনর ডঙ্কাত বাড়ি মারছে তুই? হইল, হয়, হয়। হ্যাঁ? হয়, হয়। লেখেনে। আরে, তোর তো সাহস কম নাই রে বেটা। বাদশার লগে যুদ্ধ করতে আইছো তো একলা। আয়। বুলে হুনো। ও। আমি বাদশার লগে যুদ্ধ করাত আইছি। তে কিতা করাত আইছি? আমি 6 মাসে আইছি বাদশার লগে দেখা করতাম করিয়া। আচ্ছা। আর 6 মাস ডিঙ্গা বাইয়া আইয়া আমার হুশ বেগর গেছে। আচ্ছা। আর যেই বাদশার ঘাটো উঠিছি, আই নাই। ও মনে হয় একটা খুশি আইছে রে, আমার তো আর ডিঙ্গা বাওয়া লাগতো না, বাদশার লগে দেখা অইছে। হয়। ও খুশিয়ে মারতাম আসলাম, খুশির ডঙ্কাত ভুল কর্মে মারছি, রনর ডঙ্কাত। আচ্ছা। বাদশারে কইলো, "আমি দরবেশ বাদশার ফুয়া আইছি, তার লগে দেখা করতে।" আচ্ছা, আচ্ছা। ইটা যেই হুনছইন দরবেশ বাদশার ফুয়া উড়িয়া ফিরিয়া দৌড়িয়া গেছে। গিয়া কইছে, "বাদশা, ইগু দরবেশ বাদশার ফুয়া আইছে, ভুল কর্মে ডঙ্কাত বাড়ি মারছে।" আচ্ছা, আচ্ছা। আপনার লগে দেখা করতো বলে। আচ্ছা। কইলো রে, "দরবেশ বাদশা আমার মুনিব বাদশা।" হয়, হয়। আর তার ফুয়া আইছে আমার লগে দেখা করতো। হ্যাঁ? ইগু তো আমার ফুয়া। তুমরা যাও, পালকি লইয়া যাও, আটাইয়া আনবায় না। হয়, হয়। পালকি লইয়া বেবুল বাজাইয়া, আর বাদশাহী বেশে তারে লইয়া আমার বাড়ি। আচ্ছা, আচ্ছা। হ্যাঁ? ও তারা গান গাইয়া গাইয়া গাইয়া। হ্যাঁ, দেও। বন্ধু আইও রে, আমি ডাকি বিরোধিনী রে, বন্ধু ডাকি বিরোধিনী। রে পালকি গো সাজাইয়া আইও, ও দেশে আইলে নয়া বাণী বন্ধু আইও রে। আর চৈত্র গেল, বৈশাখ আইল, শুকনা গাঙে ধুলা হইল রে। চৈত্র গেল, বৈশাখ আইল, শুকনা গাঙে ধুলা হইল রে। ধুলার গাঙে পারো গাঙে হাসনি বন্ধু কতই রঙে, আমি নারী হইলাম উদাসীনী বন্ধু আইও রে। ওরে আমি নারী হইলাম উদাসীনী বন্ধু আইও রে। আইও রে, আমি ডাকি বিরোধিনী বন্ধু ডাকি বিরোধিনী। রে পালকি না সাজাইয়া আইও। কাছে আইলে নয়া বাণী বন্ধু আইও রে। ওরে বৈশাখে গেল, জ্যৈষ্ঠ আইলো, গাছে পেয়া পাখি রে। আরে বৈশাখে গেল, জ্যৈষ্ঠ আইলো, গাছে পেয়া আম পাকিল রে। গাছে পেয়া আম পাকিল, বাদুরে শোষিয়া খাইল, আমি নারী জনমের কাঙালি রে বন্ধু আইও রে। আমি নারী জনমের কাঙালি রে বন্ধু আইও রে। আইও রে, আমি ডাকি বিরোধিনী রে বন্ধু, ডাকি বিরোধিনী। রে পালকি না সাজাইয়া আইও, ও দেশে আইলে নয়া বাণী রে বন্ধু আইও রে। ও গান তখন পর্যন্ত গাইতে গাইতে আচ্ছা। তারা গিয়া আজি গেছইন ঘাটো। আচ্ছা, আচ্ছা। গেইটো। হয়, হয়। গিয়া কইলা, "ও আচ্ছা, কিতা হইতা? বাদশা বেটা। ও। আমরা বাদশা কইছইন তুমারে লইয়া আইতাম, তুমি যাইতায় বাদশার মহলো।" আচ্ছা নি? হয়। আচ্ছা, আচ্ছা। ও পালকি উঠাইছইন। আর? আর বাদশার কথা মতো আরবার রওয়ানা দিলাইছইন। আচ্ছা, আচ্ছা। আবার গান গাইয়া গাইয়া যাইতা কিতা কিতা। সংক্ষেপে যাও। না। ও নিয়া পৌঁছাইলা। আচ্ছা। পৌঁছাই আইলে বাদশা কইলা, "এক কাম করো, হ্যাঁ। কতদিনে আইছে ফুয়াটা? আই নাই। তারে গোসল স্নান টান করাও, গোসল গুলো করাও। আয়, আয়। সুন্দর সুন্দর অইয়া আইলে এরপরে না যেতা জিগাই জিগাই তোমার বাদশাহী খানি উনি দেব।" হয়। এই যে সময় গোসল গুল করছে, আচ্ছা। করি আইলে যে সময় তার বাদশাহী রূপ আইছে, হয়। ও সবে কইলা, "টিকু আছিল এই বাদশার ফুয়া।" বাদশার ফুয়া। আগে ধুলে বালিয়ে গাঙ্গর ফেনায়। আই নাই। বেকায়দার মুখা আসলো। আই নাই। হে? এলকু তো সুন্দর হইছে। এখন দেখা যায় বাদশার ফুয়া টিকু। আচ্ছা, আচ্ছা। ও খানি দানি খাইছে যে সময়, খাইয়া দাইয়া আইলে কইলো, "এখন তো আমি বাদশার লগে দেখা করবো।" আচ্ছা। বাদশার মহলে গেছে রে বাদশা কি বলিতাম কারে, আর বাদশার আগে গিয়া বুঝি লাগছে কইবারে। কইলো, "বাদশা আলমপনা।" ও যাই। ভয় কইতাম না নির্ভয়। এখানে নির্ভয় কও। টিকুনি। হয়, হয়। ইলে বাসাই। কিতা যাইতাম? আমরার বাবা তো বহুত আগে মারা গেছইন, আপনে ইখান জানছইন? তোমার মনে আমি মরি যিতাম। না, না, তুমি মরবার কথা না। তাই মারা গেছইন না নি? হয়, হয়। আপনে তো নিশ্চয়ই জানছইন। হয়, হয়, জানছি। আমরা তিন ভাইরে বিয়া দিছইন, এক ভাই এগু বাকি রইছে। আচ্ছা। এখন জননীয়ে কইতরা ও ভাইরে বিয়া দিলাইতা। আচ্ছা, আচ্ছা। তে হে একটা শর্ত দিয়া পাঠাইছে, আমরা দেশে দেশে বাড়াইছি, তার শর্ত মতো কইনা তুকানি। আচ্ছা, আচ্ছা। তে আপনার ওখানো উঠিয়া দেখছি এক ফুল বাগিচার মধ্যে আপনার গেইটো ফুল বাগিচাত একটা সাইনবোর্ড মারিয়া রাখা, আপনার একটা মেয়ে আছে। আচ্ছা। যদি আপনে অনুমতি দেইন, তে আমি দেখতাম পারি। আচ্ছা। আর হে তো আগে দেখিয়া কারবার করাই আছে, ই খবর নাই। না। হে? অয়, অয়। ও বাদশায় কইলো, "রে বেটা, আমার ফুড়ি তোর বইন নানি?" অয়। কারে জিগাইতে, যা, রংমহলো হামা গিয়া মাইয়া দেখি যা, তোর বইন যদি তোর পছন্দ অয়, অয়, অয়। তে খালি আমারে কইতে। অয়, অয়। ও, হে তো আগেউ দেখলে যে একবার কিতা দেখতো। কইলো, "আর তুই যদি হামাইয়া গিয়া দেখি না।" তে তো বাদশায় আরেকটা মনে করবো। মাত কথা তো অন্যরকম অইছে। অয়। ও হামাইছে, হামাইয়া গিয়া তার শর্ত মতে মরিচ লইয়া। আচ্ছা। ও দেখছে, কইলো, "রে, আমার যেমন মরিচ, তেমন কইনা। যেমন যাবি, তেমন ফেনা।" অই গেছে গিয়া। একবারে কাটে মারে মিলি গেছে। হে? যেলা দা ওলা বাদা। কইলো রে। ও। আর বাঁচাইয়া লাভ নাই। হয়, হয়। কইলো রে, যায় জবান খায় খাসলত হুরন জাটা। জাতি মাতি বংশ মাতি নামে কইনা রসমতি। সবটা ঠিক আছে। সব পুরা। আচ্ছা, আচ্ছা। ইনো আর ছাড়িয়া লাভ নাই। এখানে না। হ্যাঁ? হয়, হয়। কইলো এক কাম করি। বাদশার লগে গিয়া দেখা করি। আচ্ছা। কইনার মহল থাকি বারইছে রে বাদশা, কি বলিতাম কারে, আর বাদশার আগে গিয়া বুঝি। লাগছে কই বাড়ি। কইলো বাদশা আলমপনা। ও পায়খানা। বল, এই, কিতা মাতলি? হ্যাঁ? কিতা মাতি দিলে মাঝখানে দিয়া? তুই তো কই দিলে বলে বাদশা পায়খানা। না, না। তে? আমি কইছি আলমপনা। ও আচ্ছা, আচ্ছা। ভয় কইতাম না, নির্ভয় কইতাম। না, তে এখানে নির্ভয়। হাছা অবস্থা। হয়, হয়। আপনার মেয়ে আমার পছন্দ অই গেছে। তে আমি কিতা করতাম? যে শর্ত কইছে, শর্ত মতো অইছে। আচ্ছা, আচ্ছা। এখন এক কাম করি। কোন কাম? আপনে যদি অনুমতি দেইন, এখন বর্ষার দিন। আচ্ছা। বারবার আওয়া যাওয়া ইতা দিকদারি, যদি গাঙ্গো গুলা অই যায়, আইতাম পারতাম না। ওই, আইতে পারতাম না। হ্যাঁ? তে তারিখ তুরিখ ফালাই দিই। তাড়াতাড়ি ফালাই দিতাম, আল্লাহ পারে। আল্লাহ করে। হয়, হয়। হ্যাঁ? আই নাই। ইলে বাদশা কইলো রে, ইয়ার বিপদো ফালাইছো। এখন বাদশার ফুড়ির বিয়া। আই নাই। কটাই মোল্লা সাঞ্জি দেখলে কামাইবো। না, না। হ্যাঁ? না, না। এক কাম করো। কিতা করতাম? দেশর যত গণক আছে। সারা লই আইতাম। ওই, ওই। আচ্ছা, আচ্ছা। হ্যাঁ? হয়, হয়। ওই যে মজিব কইলেন, মজিব। মজিব ফকির। ও, ওগুন সারা আনো, ওগুন তরি দি গনাইয়া। আচ্ছা। তাড়াতাড়ি ফালাইতাম, যাতে শুভ হয়। হাসানি। হয়। আচ্ছা। ও, কটোয়ালটে কইলো রে। কোথায়? এক কাম কর। কোন কাম? জলদি যা গিয়া মজিব পাড়াত গিয়া। আচ্ছা। ডঙ্কা বাড়ি দে, বাড়ি দিয়া কইস যে আমার ফুড়ির বিয়ার তারিখ ফালাইতে তারা আইতো। তারা আইতো। আচ্ছা। ইগে নাম চিনে না, নিদ্রা চিনে না। গিয়াও দিছে ডঙ্কা বাড়ি একটা গাঁও। আচ্ছা। বাদশার বাড়ির গনা বাছা হুনিয়া উরুতর মা, বুরুতর মা, এনাই আর তেনাই যে তবু আসলা। হ্যাঁ? হ্যাঁ। সারা বাড়ি গেছে উড়া উড়ি লাইয়া যেতু আগে, এগু আসলো রিতো, ইগু মারছেন ভিতো। হ্যাঁ? হয়, হয়। আর যেগু আসলো তেনাত, ইগু মারছেন বেনাত। হয়, হয়। ও শেষ আউটা। সব শেষ। দৌড়র ছুটো। হয়, হয়। ও বাড়িয়া ময়দানো বাড়িলে কটোয়াল ঠেকিছে আরো তিন বিপদ। আচ্ছা। বাদশা কইছে এক মজুম নিতাম, এক গুণ। আই না, আমি সারা লই আই। সারা গাঁও আইছে নি, কিন্তু এর কিতা করতাম? আচ্ছা। কইল রে বা হুনো। ও। আমার তো বাদশায় কইছইন এক গণক নিতাম, আমার বাদশার ফুড়ির বিয়ার তারিখ গনিয়া বলে। আচ্ছা। তুমরা যে সারা আইছো না কিতা? তুমি নু কইলায়। দিলে ভাই চাও। কিতা চাইতাম? ইলা গা কইন না। দেখিলা। তুমি বালা করি একবার যদি কইতায় আমরারে। আচ্ছা, আচ্ছা। তে অইলে আমি এরা বুঝি আইলাম। আই নাই। হ্যাঁ? আই। তুমি ওবা চাও। আর কোনোদিন যদি, ও, হ্যাঁ। তে ওবা উরুতর বাপ কইও তে এই নাই বা। হবা বুরুতর বাপ কইও তে হেই নাই বা। হবা তড়াতড় বাপ কইও তে আমি এই। আই নাই। ওরা যাতে যাতে আমরার নাম আছে। হয়। হ্যাঁ? কইল রে, ই মুল্লুকর মজুদ দিয়া অইতো না। আরব দেশে যাইতাম গিয়া, ইগুন সারা দাম বুঝাইতে পারতাম না, তুইও যাইতে পারতাম না। আচ্ছা, আচ্ছা। কোনো থইয়া গেছে আরব গাঁও। আচ্ছা। কইল রে, ইনো হিলা কইতাম না। ইনো এক লাইনে কওয়া লাগবো। ও। যাতে মজুব বুঝে বুঝে আয়। হয়। কইল রে, মজুব বাহাওয়াইয়া রে, মজুব বাহাওয়াইয়া রে, পালা করে কান্দি বুঝি রে। আচ্ছা। ও ইনো আইয়া যেই কইছে, ও সারা নদী বাই গেছিল। আচ্ছা। হ্যাঁ? ইয়া তারিখটা ফালাই দিছি। হ্যাঁ। ও কইলে আইয়া আইলে কইল রে বা, আমার তো বাদশার বাড়ি খালি এক গনার দরকার। হয়, হয়। অত গণকর দরকার না, না। তে তারা বুদ্ধি পরামর্শ করিয়া হো গিয়া 80 বছরর বুড়া। আচ্ছা। ও বুড়ারে ফাটাইছে। হ্যাঁ? হয়। তে ইনো মাঝখানো গণকর বাক্কা লীলা আছে, ইটা অতটা কইয়ার না। কারণ ক্যাসেটো জাগা অইতো না। আয় না, আয় না, হ্যাঁ? কইলে তুরা, তুরা। কইতাম নি? হয়, তুরা কও না, নাইলে তো না। কইলো বা হুন। হ। আর কুনুদিন যদি আমরার গাঁওত ইয়ে করা, গণক তুকানি। হয়, হয়। তে আইয়া আমরারে নাম ধরি ডাকিবি। আচ্ছা। আমরার নাম উরুত, বুরুত, ফুরুত, সুরুত, মুরুত, ওগুলা যাতে যাতে আছে। আচ্ছা, আচ্ছা। তে তুই যে নাম ধরি ডাকিবে, ও নামে আমরা বাড়ি। ও, বুঝাইমু। হয়, হয়। ইলা সারা গাঁও বাড়িতাম না। আচ্ছা, এক কাম করো, তারিখ ফালাই দেও। আচ্ছা, হুনছাই। হ। তুমরার ই গাঁওর নাম কিতা? হ্যাঁ? তুমরার ই গাঁওর নাম কিতা? আমরার গাঁও তো আমরার বাসার নামে গাঁও। না। আমরার গাঁওর নাম অইলো খালেশ্বর, দলেশ্বর, বগামগি বাসর। ও, এ তুমরার ওখান? আয়, আয়। আচ্ছা, আচ্ছা। ওপারে আলগড়া, ওপারে মইগড়া। হ্যাঁ? লাউকাঠি, চন্দ্রমুখী, ঈশ্বরগঞ্জ, ওপারে লাউকাঠি, চন্দ্রমুখী। লাউকাঠি, চন্দ্রমুখী, ঈশ্বরগঞ্জ, দণ্ডবতী। ও অইলো আমরার গাঁও। আচ্ছা নি? আয়, আয়। খালেশ্বর, দলেশ্বর, বগাবগি, বাসর, লাউকাঠি, চন্দ্রমুখী, ঈশ্বরের মুখ দেখি দণ্ডবতে নমস্কার। এই বেটি, ইটা কি বিয়ানটা দিন আমার কাছে? অত লম্বা নাম আমি কিলা হুনছি না কুনুদিন। হ্যাঁ? হ্যাঁ? কিতা মাতে? ইটা আমরা গান নাম কা? আচ্ছা, বল। হয়, হয়। ও হুনিয়া লাগলো ফটোয়ার বিয়াক্কল। লাগিয়া কইলো, তারার দেশা কথা। আই নাই। আমরা এক কাম করি। হ। আমার গনা গনাই দিতাম। হয়, গনাই। বিলে চল উঠ। হয়। ও লইয়া ও 80 বছর বুড়া লইয়া। আচ্ছা। বাদশার বাড়ি গিয়া আইলে বাদশা তার পুঞ্জি পাতি চাইছে বালা করিয়া। আচ্ছা। পুঞ্জি পাতি চাইয়া কইলো, ঠিকউ আছে। হয়। এই যে বাদশার ফুয়া আর ওই বাদশার ফুড়িয়ে আল্লায় জোড় বান্ধিয়া রাখছে। হয়। তারার শুভ ইয়ে আছে। হয়। তবে তারিখটা ফালাই দেই। দেও। 22 মাসর 5 তারিখ মঙ্গলে শনিয়ে বিয়া। ও গোখান নি। 22 মাসর 5 তারিখ, 22 মাস আছে নি? এই বেটা। হ্যাঁ? না থাকায় কইছি নি। 22 মাস নি না পুষ মাসর? ও বেটা, হুন রে। ও। বাদশার ফুড়ির বিয়া বহুত দিন থাকি অর না। আচ্ছা। দাঁত তিন গুত পাক ধরি আছে। আচ্ছা নি। হ্যাঁ। এক কাম করলাম, ও বুয়া মায় আমি কইতাম আছলাম পুষ মাসর 22 তারিখ, কই দিছি 22 মাসর 5 তারিখ। আচ্ছা নি। হয়, হয়। আর শনি মঙ্গলে বিয়া? হয়, হয়, শনি মঙ্গলে বিয়া। এর এরো কিতা করতে? এর এরো খালি আমার আর তোমার গান দেওয়া। আচ্ছা নি। ও বা। আচ্ছা, আচ্ছা। ও বিয়ার তারিখ ফালাই দিয়া। আচ্ছা। আর কইলে যাই গিয়া আমি। আচ্ছা। হ্যাঁ? হয়। ও বিয়ার তারিখ ফালাইয়া অনো রাখলাম। আমরা প্রথম পর্ব, দ্বিতীয় পর্ব আগামীতে আপনারারে শুনানির চেষ্টা করমু। হিরণ বাদশার বিয়া কেমনে হর বা কি প্রকারে আয়নাপরীরে পার, আয়নাপরীর সঙ্গে কিভাবে তার ভালোবাসা হর, শেষ সিদ্ধান্ত আয়নাপরীর সঙ্গে কতটুকু হইছে সম্পূর্ণ কিসা আপনারা পাইবা। দোয়া আশীর্বাদ রাখবা। প্রথম পর্ব এখানে শেষ করলাম। আসসালামু আলাইকুম।